కేరళను భారీ వర్షాలు వణికిస్తున్నాయి. ఈ సందర్భంగా వాయనాడ్ జిల్లాలో మొప్పాడి సమీపంలో భారీ కొండచర్యలు విరిగిపడ్డాయి. ఈ ఘటనలో 7 మృతి చెందినట్టు సమాచారం. వందలాది మంది మట్టి దెబ్బల కింద చిక్కుకున్నట్టు అనుమానిస్తున్నారు. മണ്ണ് മാറ്റിക്കൊണ്ടിരിക്കുകയാണ്. ഒരുപാട് ആൾക്കാർ പല സ്ഥലങ്ങളിലായിട്ട് കുടുങ്ങി നിൽക്കുന്നവരുണ്ട്. അതിനുവേണ്ടിയുള്ള ശ്രമം നടത്തിക്കൊണ്ടിരിക്കുന്നത് രക്ഷപ്പെടുത്താനുള്ള. ദുരന്ത അങ്ങാടിയിലാണ് ഇപ്പോൾ ഈ കാണുന്നത്. കുറച്ച് ആൾക്കാരെ നമ്മൾ വീട്ടിൽ കൊണ്ടാക്കിയിട്ടുണ്ട്. അവരിപ്പോൾ ഹോസ്പിറ്റലിലേക്ക് കൊണ്ടുപോകണം. പല ടെറസിന്റെ മുകളിലും അവിടെ ഇവിടെയൊക്കെ ആൾക്കാരുണ്ട്. కేరళ రాష్ట్ర విపత్తు నిర్వహణ దళం, అగ్నిమాపక బృందం, జాతీయ విపత్తు స్పందన దళాలు సహాయక చర్యలు చేపట్టాయి. ఇక సమీపంలోని ప్రాంతాల నుంచి అదనపు బృందాలు సైతం వాయనాడ్కు చేరుకుంటున్నాయి. కొండ చర్యల కింద చాలా మంది ప్రజలు చిక్కుకుపోయి ఉంటారని స్థానికులు భయాందోళన వ్యక్తం చేశారు. భారీ వర్షాలు కురుస్తుండటంతో సహాయక చర్యలకు అంతరాయం కలుగుతోంది. നമ്മളെ ചൂരൽമലയിൽ മുണ്ടക്കൈന് ബന്ധിപ്പിക്കുന്ന പാലാണ്. പാലത്തിന്റെ അവസ്ഥ അത് പുഴ ഏതാണോ കര ഏതാണോ അറിയില്ല. ആ ലെവലിലാണ് ഇപ്പോൾ വെള്ളം ഒഴുകുന്നത്. വല്ലാത്തൊരവസ്ഥയാണ് ഇവിടെ കാണുന്നത്. എന്നാണ് നമ്മളെ മുണ്ടക്കായ് ഇപ്പോൾ പൊട്ടിയിട്ടുള്ള അവസ്ഥ ഇതാണിതാ. అరికాకంటే పెర అక్కడ నిక్కడ ఏరియా. ఇక మెప్పాడ ముండకాయలో ప్రాంతంలో ఇప్పటికే 5 మృతదేహాలు లభ్యమయ్యాయి. ఇక్కడ వందలాది వాహనాలు కొట్టుకుపోయాయి. ఇక చుర్మల్మల పట్టణంలో కొంత భాగం తుడిచిపెట్టుకుపోయినట్టు సమాచారం. అనేక ఇళ్లు ధ్వంసమయ్యాయి. ఇక వెల్లర్మల పాఠశాల పూర్తిగా నీట మునిగింది. మెప్పాడ ముండకాయ ప్రాంతంలో ఇంత పెద్ద విపత్తును వాయనాడ్ ఎన్నడూ చూడలేదని స్థానికులు చెప్పారు. ഇതാണിപ്പോൾ ഫസ്റ്റ് നേരം വെളുത്തപ്പോൾ പുറത്തിറങ്ങി എനിക്കെടുക്കാൻ പറ്റിയ ആദ്യത്തെ ഒരു വീഡിയോ. അത്രയും സ്ഥിതിഗതികൾ അതീവ ഗുരുതരമാണ്. ఇక ముండకయ్యలో అర్ధరాత్రి 1 గంటకు, ఆ తర్వాత తెల్లవారుజామున 4 గంటలకు 2 సార్లు కొండ చర్యలు విరిగిపడినట్టు స్థానికులు వెల్లడించారు. 400కు పైగా కుటుంబాలపై ఈ ప్రభావం ఉన్నట్టు తెలిపారు. చాలా మంది ఆచూకీ తెలియరావడం లేదని కుటుంబ సభ్యులు ఆందోళన వ్యక్తం చేశారు. వారి కోసం గాలింపు చర్యలను ముమ్మరం చేశారు. విపత్తుపై ఇంకా ఖచ్చితమైన అంచనాకు రాలేదని అధికారులు వెల్లడించారు. సహాయక చర్యల కోసం హెలికాప్టర్లను వినియోగిస్తున్నారు. 16 మందికి మెప్పాడలోని ఓ ప్రైవేట్ ఆసుపత్రిలో చికిత్స అందిస్తున్నారు. వంతెన కూలిపోవడంతో అత్తమ్మల అలాగే చురమళ్లకు రాకపోకలు నిలిచిపోయాయి. ఆయా గ్రామాల ప్రజలను సురక్షిత ప్రాంతాలకు తరలించే ప్రక్రియ కొనసాగుతోంది. അസ്സലാമു അലൈക്കും വറഹ്മത്തുള്ളാഹ്. ഇത് ചൂരൽമല അങ്ങാടിയാണിത്. നോക്കണം നമുക്ക്. ചൂരൽമല അങ്ങാടിയിലെ അവസ്ഥയാണ് ഇപ്പോൾ. റോഡ് JCB വെച്ചിട്ട് മണ്ണ് മാറ്റിക്കൊണ്ടിരിക്കുകയാണ്. ഒരുപാട് ആൾക്കാർ പല സ്ഥലങ്ങളിലായിട്ട് കുടുങ്ങി നിൽക്കുന്നവരുണ്ട്. അതിനുവേണ്ടിയുള്ള ശ്രമം നടത്തിക്കൊണ്ടിരിക്കുന്നത് രക്ഷപ്പെടുത്താനുള്ള. ചൂരൽമല അങ്ങാടിയിലാണ് ഇപ്പോൾ ഈ കാണുന്നത്. കുറച്ച് ആൾക്കാരെ നമ്മൾ വീട്ടിൽ കൊണ്ടാക്കിയിട്ടുണ്ട്. അവരിപ്പോൾ ഹോസ്പിറ്റലിലേക്ക് കൊണ്ടുപോകണം. പല ടെറസിന്റെ മുകളിലും അവിടെ ഇവിടെയൊക്കെ ആൾക്കാരുണ്ട്.